สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินตำปลาปูนาดอง แล้วกะกุ้งสดเนาะค่ะพี่น้อง มา มา มาเด้อค่ะเด้อ แซ่บๆ กับสมค่ะ ปูนานี่ดองไว้คืนหนึ่งค่ะพี่น้อง ปูนาหน่อยค่ะ แคบหมูมาแกมค่ะ พานั่งในบ้านค่ะพี่น้อง มื้อนี้มันแมงวันหลายๆ ค่ะ อากาศร้อนปานหยังคะพี่น้อง แคบหมู ผักมีหลากสู่ ชะอม กวางตุ้งดอกค่ะ ผักกันจอง จัดจ้านค่ะ เห็นสีคือบ่เผ็ดนี่นะคะพี่น้อง ปูนาดองค่ะ ผักขาค่ะ หรือว่าชะอมเนาะค่ะ มะเขือเทศค่ะ เต็มถาดบักใหญ่ค่ะพี่น้อง มะเขือเทศกินแก้เผ็ดค่ะ แซ่บนัวจัดจ้านค่ะ แมงวันเข้าบ้านตัวหนึ่งค่ะ ไปละค่ะพี่น้อง คลิปนี้บ่เบิดค่ะ หลายคักค่ะ ตำปลานะคะพี่น้อง ใส่อย่างละนิดละหน่อย มันก็รวมกันหลายอย่างเนาะค่ะ กะปริมาณบ่ถืกค่ะ ผักกะยัง ตำกะยัง ไปละค่ะ มื้อนี้ส้มกะพามากินตำปลาเนาะค่ะพี่น้อง ตำปลาปูนาดองกับใส่กุ้งสดมาพร้อมเนาะค่ะ แซ่บนัวค่ะ แต่ว่าขอโทษขออภัยหลาย บ่เบิดซ้ำค่ะพี่น้อง หลายโพดเนาะค่ะ ส้มก็ต้องขอโทษขออภัยหลายเนาะค่ะ ปกติส้มสิเฮ็ดมาแบบพอได้กิน แต่ว่ามื้อนี้กะปริมาณบ่ถืกเนาะค่ะพี่น้อง หลายโพด ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มในคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ